네, 지었다. 제가 생각이 나가지고 막 저렇게 보고 싶어. 빨리 가자. 공이 화장실 갔다 오세요.
그래 이제 내린다. 다음에 또 해. 한 번에 많이. 더 올라갈 것 같은데. 잠깐만. 오, 야, 야, 야. 근데 봐봐. 나도 보자. 잘 놀랐어? 우리가? 잘 되셨어? 잘 잤다. 우리 안 내려. 여기 같이 우리 딸. 어? 우리 딸 여기. 우리 딸. 안녕하세요. 강아지. 형지. 형지. 진짜 아빠가 이제. 괜찮아? 아니야, 이거 먹었는데. 아빠, 약속이가 어딨다? 아니야. 알면서도 루아라 불렸어.
얘는 지 아빠 얼굴 보고. 우리 서울이 꿈을 왔으니까 또 가자. 가고 가자. 엄마야. 왜 또 삐졌어? 좋아 왜? 이거 너무 땡땡해. 좋아야 너 라면 먹고 싶다고? 라면. 근데 너 엄마 아빠랑 안 먹고 우리 먼저 먹어도 될까? 이거 뭐 내 마법 왜 우리는 얼굴 못하게? 예, 강아지 갖고 올게. 미도야 가자 미도 10시 몇 분에 가?